హలో వ్యూవర్స్, వెల్కమ్ టు క్రేజీ మీనాస్ ఛానల్. ఈరోజు మన వీడియోలో బీట్రూట్ ఫ్రైడ్ రైస్ ఎలా తయారు చేయాలో చూసేద్దాం. బీట్రూట్ ఫ్రైడ్ రైస్ కాదండి, ఎలాంటి ఫ్రైడ్ రైస్ అయినా చిన్నపిల్లల లంచ్ బాక్స్కి పర్ఫెక్ట్ ఆప్షన్. బట్ చాలామంది పిల్లలు వెజిటేబుల్స్ తినడానికి ఇష్టపడరు కదా. సో ఇలాగ వాటిని ఫ్రైడ్ రైస్లో యూజ్ చేసి పెడితే చాలా బాగా ఇష్టంగా కూడా తింటారు. సరే, ఇక ప్రిపరేషన్లోకి వెళ్ళిపోదాం. ముందుగా ఫ్రెష్గా కడిగి పెట్టుకున్నటువంటి బీట్రూట్ని పీల్ చేసి పక్కన ఉంచుకోవాలి. మీ రైస్ క్వాంటిటీని బట్టి బీట్రూట్స్ని సన్నగా తురుముకోవాలి. సన్నగా లేదా మీడియం సైజ్ తురుముకోండి, అంతేకాని ముక్కలుగా చేయడం, కొద్దిగా పెద్దగా తురుముకోవడం చేయకండి. ఎందుకంటే లంచ్ బాక్స్లో పెడితే పిల్లలు ఏరి పడేసే అవకాశం ఉంది. సో నేను ఇక్కడ మీడియం సైజులో తురుముకుంటున్నాను. బీట్రూట్ అనేది చాలా హెల్తీ అండి, ముఖ్యంగా బ్లడ్ ఇంప్రూవ్మెంట్కి చాలా బాగా యూస్ఫుల్ అవుతుంది. అబ్బాయిలకి కాదు, అమ్మాయిలకి ఇద్దరికీ కూడా బాగా యూస్ఫుల్ అండి. అండ్ నేను మొత్తం ఇలాగా నాకు కావాల్సినంత బీట్రూట్ని తురిమేసుకున్నాను. తురుముకున్న తర్వాత కొంచెం లాస్ట్లో చివరిలో బీట్రూట్ మిగిలిపోతుంది కదా, అది కూడా ఏం వేస్ట్ అవ్వదు. వాటిని అలాగే ఫ్రిడ్జ్లో రిజర్వ్ చేసుకొని పెట్టుకుంటే మనము దాంతో జ్యూస్ చేసుకోవచ్చు. ఎలా అంటే మిగిలిపోయిన బీట్రూట్ని మిక్సీ పట్టేసి దాంట్లో కొద్ది తేనె, నిమ్మరసం కలుపుకొని మార్నింగ్ టైమ్స్లో బీట్రూట్ జ్యూస్ లాగా తాగేయచ్చు. లేదా వాటిని మిక్సీ పట్టి కొద్దిగా షుగర్ యాడ్ చేసి గీ యాడ్ చేస్తే, జీడిపప్పుతో నెయ్యితో తాలింపేస్తే బీట్రూట్ హల్వా రెడీ అయిపోతుంది. ఇంకా లేదంటే హెన్నాలో బీట్రూట్ని కలుపుకొని కూడా హెన్నాలు పెట్టుకోవచ్చు. ఇంకొక ఆప్షన్ ఏంటంటే ఫేస్ ప్యాక్ లాగా కూడా బీట్రూట్ని వేసుకోవచ్చు. కావలసిన పదార్థాలు: సన్నగా తరిగిన పచ్చిమిర్చి ముక్కలు, వెల్లుల్లిపాయలు, పల్లీలు, శనగపప్పు, కరివేపాకు, జీలకర్ర, ఇంకా కొత్తిమీర. ముందుగా బాణలి పెట్టి నూనె వేసి, నూనె వేడయ్యాక అందులోకి జీలకర్ర, పల్లీలు, కరివేపాకు, శనగపప్పు యాడ్ చేసి కాసేపు వేయించుకోవాలి. అవి వేగాక అందులోకి సన్నగా తరిగి పెట్టుకున్నటువంటి పచ్చిమిర్చి ముక్కలు, వెల్లుల్లిపాయలు యాడ్ చేసి అవి కూడా కాసేపు వేగాక అందులోకి సాల్ట్ ఇంకా పసుపు కూడా యాడ్ చేసుకోవాలి. అవి కాసేపు వేగించి అందులోకి సన్నగా తురుముకున్నటువంటి బీట్రూట్ తురుముని యాడ్ చేసుకొని బాగా ఫ్రై చేసుకోవాలి. బీట్రూట్లో వాటర్ అంతా వెళ్ళి నూనె పైకి తెలియ వరకు మంచిగా ఫ్రై చేసుకోవాలి. మనం చేసే ఐటమే బీట్రూట్ ఫ్రైడ్ రైస్ కాబట్టి బీట్రూట్ బాగా ఫ్రై అవ్వాలి, లేకపోతే పచ్చివాసన రావడం కానీ తీయగా ఉండడం కానీ జరుగుతుంది. అందులోకి మీకు ఇష్టమైతే కొద్దిగా కారం కూడా యాడ్ చేసుకోవచ్చు, లేదా అలాగే కూడా ఇలా లంచ్ బాక్స్కి చాలా బాగుంటుంది కారం లేకుండా కూడా. లేదా కారం యాడ్ చేసుకుంటే కూడా స్పైసీగా ఉంటుంది. చూస్తున్నారు కదా, ఇప్పుడు నూనె బాగా పైకి తేలింది. ఇక స్టవ్ ఆఫ్ చేసి కడాయిని పక్కకు దింపేసుకుని అందులోకి మనం ముందుగా ప్రిపేర్ చేసుకున్నటువంటి రైస్ని యాడ్ చేసేద్దాం. ఇప్పుడు నేను కడాయిని పక్కకు దింపేసుకున్నానండి. అందులోకి నేను ముందుగా ప్రిపేర్ చేసుకున్న రైస్ని యాడ్ చేస్తున్నాను. రైస్ అలాగా నార్మల్గా కుక్ చేసుకోవచ్చు, లేదా కొంచెం పుల్లగా విడిగా రావాలంటే, సాఫ్ట్గా రావాలంటే అందులోకి నూనె, ఉప్పు కూడా యాడ్ చేసుకోవచ్చు ఉడికేటప్పుడే. ఇప్పుడు మన బీట్రూట్ గ్రేవీలోకి మొత్తం వైట్ రైస్ అంతా యాడ్ చేసి చక్కగా కలిపేసుకోవాలి. మొత్తం అదంతా కలిసేలాగా నీట్గా మొత్తం కలుపుకోవాలి. వీడియోలో చూపిస్తున్న దానికంటే చాలా రెడ్డిష్గా చాలా బ్యూటిఫుల్గా వచ్చిందండి. చాలా చూస్తూనే తినాలి అనిపించేలా ఉంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. పిల్లల లంచ్ బాక్స్కి అయితే చాలా ప్రిఫరబుల్ ఆప్షన్ అండి. ఇందులోకి పెరుగుతో కానీ లేదా ఏదైనా పొడితో కానీ తింటే కూడా చాలా బాగుంటుంది. ఉత్తదైనా చాలా బాగుంటుంది. తప్పకుండా మీరు కూడా ట్రై చేయండి. అందులోకి చివరిగా కొద్ది కొత్తిమీర యాడ్ చేసుకొని గార్నిష్ చేసుకొని సర్వ్ చేస్తే సూపర్ టేస్టీ యమ్మీ బీట్రూట్ ఫ్రైడ్ రైస్ రెడీ అయినట్టే. మీరు కూడా తప్పకుండా ట్రై చేస్తారు కదా. ట్రై చేసి ఎలా ఉందో కామెంట్లో పోస్ట్ చేయండి. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఇంకా మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ని తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బెల్ నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.